హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. మన సారీ బాక్స్ ఉంటుంది కదండి, ఆ బాక్స్ అన్నది ఇక్కడ నేను యూజ్ చేస్తున్నాను. ఒక ప్లేట్ అన్నది తీసుకొని అది రౌండ్గా అన్నది నేను డ్రా చేసుకున్నానండి. రౌండ్గా డ్రా చేసిన దాన్ని మనం కటింగ్ చేసుకోవాలండి. క్లాత్ అన్నది ఇక్కడ నేను యూజ్ చేశాను. సేమ్ అదే షేప్లో అన్నది రౌండ్గా అన్నది నేను క్లాత్ కట్ చేసి పెట్టుకున్నానండి ముందుగా. అది వచ్చేసి గ్లూ పెట్టేసి క్లాత్ని మనం జాయిన్ చేసుకోవాలి. పాతకెళ్ళిపోయిన బ్యాంగిల్స్, అలాగే నేను 2 కలర్స్ వూల్ అన్నది నేను ఇక్కడ యూజ్ చేస్తున్నానండి. వూల్తో బ్యాంగిల్కి ముందుగా మనం 3 అన్నది పెట్టుకొని 4 మీటర్స్ వరకు అన్నది మనం వూల్ అన్నది మనం కట్ చేసి పెట్టుకోవాలండి. కట్ చేసి పెట్టుకున్న తర్వాత మనకి ఊళ్ళోంచి అన్నది మనం తీసుకుంటూ అంటే అక్కడ 3 అన్నది ఫామ్ అవుతుందండి. అక్కడ అలా మనం గాజు అంతా మనం అల్లేసుకోవాలండి. ఫోర్ మీటర్స్ అయితే మనకు కరెక్ట్గా సరిపోద్దండి. మనం అలా క్రాసులు అన్నది మనం ఊల్ని మనం అలాగా చుట్టూ కూడా మనం తిప్పుకుంటూ రావాలి ఊలుతో. ఇక్కడ మనం చిన్నగా గ్లూ పెట్టి మనం స్టిప్ చేసుకున్నా పర్వాలేదు. అదేవిధంగా మనం ముడి పెట్టుకున్నా కూడా స్ట్రాంగ్గా ఉంటుందండి. గ్లూ కన్నా మనం ముడి పెట్టుకుంటేనే బాగుంటుంది. ఇలా 11 బ్యాంగిల్స్ అన్నది మనం తయారు చేసి పెట్టేసుకున్నాం. గ్లూ పెట్టేసి మొత్తం బ్యాంగిల్స్ అన్నీ కూడా మనం ఇలా స్టిచ్ చేసుకోవాలి. ఒక లేయర్కి మట్టికి 11 బ్యాంగిల్స్, మరొక లేయర్కి ఇంకొక 11 బ్యాంగిల్స్, అలా 22 బ్యాంగిల్స్ అన్నది మనం ఇలా రెడీ చేసి పెట్టుకోవాలండి. గ్లూ లేదు అనుకున్న వాళ్ళు సూది దారం పెట్టేసి మనం ఇలా జాయిన్ చేసుకున్నా కూడా పర్వాలేదు. గ్లూ కన్నా సూది దారంతో అన్నది మనకు స్ట్రాంగ్గా ఉంటుంది. రెండు కూడా మనకి తయారైపోయినాయండి. 2 బ్యాంగిల్స్ మళ్ళీ కలిపి ఇక్కడ కూడా స్టిచ్ చేసుకోవాలి మనం. లేకపోతే సూది దారంతో అన్నది మనం స్టిచ్ చేసుకోవచ్చు. ఈ విధంగా రెండు కూడా సేమ్ ఇలాగే మనం జాయిన్ చేసుకోవాలి. మనం తయారు చేసి పెట్టుకున్నాం కదా, దానిపైన అన్నది మనం ఇలా గ్లూ పెట్టి స్టిచ్ చేసినా పర్వాలేదు, లేదంటే సూది దారంతో అన్నది మీరు స్టిచ్ చేసుకోవచ్చు. త్రీ ఇంచెస్ వెడల్పు, 15 ఇంచెస్ లెంత్ తీసుకున్నానండి. తీసుకొని గ్లూ పెట్టేసి అన్నది నేను ఇలా స్టిచ్ చేసుకున్నాను. కింద వైకి తిప్పుకొని గ్లూ పెట్టేసి మనం స్టిచ్ చేసుకోవాలండి. మరొక లేయర్ కూడా మనం సూది దారంతో అన్నది మనం కుట్టేసుకుందామండి.
2 లేయర్స్ అన్నది మనం జాయిన్ చేసుకున్నామండి. నేను ఇక్కడ బిస్కెట్ కలర్ వూల్ అన్నది తీసుకుని 12 పేటల మీద తీసుకున్నానండి. ఇది తీసుకుని 4 లేయర్స్ మీద నేను ఒక జడ కింద అల్లుకున్నానండి. ఇది పై లేయర్కి మనం గ్లూ పెట్టేసి మనం అల్లుకున్నాం కదా జడ కింద, అది వచ్చేసి మనం దీని మీద స్టిప్ చేసుకోవాలి. బిస్కెట్ కలర్ వూల్ అన్నది తీసుకొని 30 సార్లు అన్నది నేను 2 వేలకి కూడా నేను ఇలా చుట్టుకున్నానండి. వూల్ అన్నది కట్ చేసుకోవాలి. కట్ చేసుకుని చిన్న ముక్క మనం 3 అన్నది పెట్టుకోవాలండి. మధ్యకి సెంటర్ పాయింట్ చూసుకుని 3 పెట్టుకోవాలి. అది వచ్చేసి ఒక ఫ్లవర్లా అన్నది వస్తుందండి. అది సేమ్ అలాగే మనం కొన్ని ఫ్లవర్స్ అన్నది మనం తయారు చేసి పెట్టుకోవాలి. గ్లూ పెట్టి మనం ఖాళీగా చూడండి, ఖాళీలో అన్నది మనం గ్లూ పెట్టి ఫ్లవర్స్ అన్నది మనం స్టిక్ చేసుకోవాలండి. కింద లేయర్ మీద పై లేయర్కి ఇంకొద్దిగా చిన్న ఫ్లవర్స్ అన్నది మనం తయారు చేసి పెట్టుకోవాలండి. అదేవిధంగా రెడ్ కలర్ వూల్ అన్నది తీసుకొని నేను 50 లైన్స్ అన్నది నేను చుట్టుకున్నానండి. అంటే ఫింగర్స్ కొద్దిగా దూరం పెట్టుకొని మిడిల్లోకి అన్నది మళ్ళీ మనం ముడి వేసుకోవాలండి. ముడి వేసుకొని ఆ మధ్యలో అన్నీ కట్ చేసుకుంటూ ఒక బాల్స్లా ఫామ్ అవుతుందండి. ఇది వచ్చేసి సేమ్ ఇలాగే కొన్ని మనం తయారు చేసి పెట్టుకుందామండి. బుట్టకి మట్టు కింద అన్నది మనం ఇది వేసుకున్నాం. గ్లూ పెట్టేసి రెడ్ కలర్ వూల్తో అన్నది మనం చుట్టూ ఖాళీ లేకుండా చుట్టేసుకోవాలండి. వీడియోలో ఏ విధంగా చూపిస్తున్నామో ఈ విధంగా చేసుకోండి. మొత్తం చుట్టూ ఓన్లీ ఊల్తో మట్టికి నేను చుట్టుకుంటున్నాను అంతే అండి. ఖాళీ లేకుండా గ్యాప్ లేకుండా చుట్టేసుకున్నాను. ఓకే, బుట్టకి కాడ ఉంటుంది కదండి, కాడ వచ్చేసి నేను రింగ్ అన్నది ఇక్కడ యూజ్ చేస్తున్నాను. బాల్స్ కింద ముందుగా తయారు చేసి పెట్టుకున్నాం కదా, అవి వచ్చేసి రింగ్లో అన్నది నేను గుచ్చేసుకున్నానండి. ఆ బుట్టకి అటు ఇటు కూడా నేను రింగ్ అన్నది నేను పెట్టేసుకున్నాను. పెట్టేసుకొని సూది దారంతో నేను గట్టిగా కుట్టేసుకున్నానండి. పై లేయర్లకి మనం చిన్నగా ఫ్లవర్స్ అన్నది మనం తయారు చేసి పెట్టుకున్నాం కదండి, అవి వచ్చేసి నేను గ్లూ పెట్టి స్టిక్ చేసుకున్నాను.
బ్యాంగిల్స్ మధ్యలో అన్నది నేను గ్లూ పెట్టి మిర్రర్స్ అన్నది స్టిప్ చేశానండి. అదేవిధంగా రెడ్ కలర్స్ కుందమ్స్ అన్నది నేను ఫ్లవర్ మధ్యలో అన్నది నేను గ్లూ పెట్టి స్టిప్ చేస్తానండి. కింద మొట్టకి మనం ఊలన్న చుట్టుకున్నాం కదండి, అక్కడ కూడా నేను గ్లూ పెట్టి మిర్రర్స్ అన్నది నేను స్టిప్ చేస్తాను. ఓకే ఫ్రెండ్స్, పూల సజ్జ వచ్చేసి మనకి తయారైపోయింది. మా వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఓకే, థ్యాంక్ యూ.